బాపట్ల జిల్లా పర్చూరు పట్టణంలోని శ్రీ అష్టలక్ష్మి సమేత కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో శ్రీనివాస కళ్యాణ మహోత్సవం మరియు 108 కలశాల పూజా కార్యక్రమాలు భక్తి శ్రద్ధలతో ఘనంగా నిర్వహించారు. వేద పండితుల మంత్రోచ్చారాల మధ్య ప్రత్యేక పూజలు హోమాలు నిర్వహించి స్వామివారికి విశేష అలంకరణ చేశారు. అనంతరం శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామివారి కళ్యాణోత్సవాన్ని వైభవంగా జరిపారు. ఈ సందర్భంగా నిర్వహించిన 108 కలశాల పూజలు మహిళలు భక్తులు అధిక సంఖ్యలో పాల్గొని ప్రత్యేక ప్రార్థనలు చేశారు. కార్యక్రమం తిలకించేందుకు పరిసర ప్రాంతాల నుంచి పెద్ద ఎత్తున భక్తులు తరలివచ్చారు. ఈ సందర్భంగా ఆలయ ప్రాంగణం గోవింద నామస్మరణతో మారుమోగింది. అనంతరం భక్తులకు తీర్థ ప్రసాదాలు అన్నప్రసాద వితరణ చేపట్టారు. సమకూరిస్తే మీకు ఎన్ని లక్షణాన్ని కావాలన్నా సరే నేను ఇవ్వగలను. ఇప్పటికీ కూడా మీరు తిరుమల వెళ్ళినప్పుడు వరాహస్వామి వారి యొక్క గర్భాలయంలో ఎడమ వైపున